미안해. 와, 그렇게 신나게 놀다가 와이프가 기침만 하면 테리가 도망을 가서 그것 때문에 저희가 제보하게 됐어요. 제가 사실 비염이랑 진먼지찌개 알러지가 있는데 그거 테리는 신기하게 저는 테리랑 계속 잤는데도 그런 건 없었거든요. 서울에서부터. 근데 이제 제주도에 오면 비염이 심해진다고 하셨어요. 포도나무가 많기 때문에. 저랑 테리랑 같이 병원에 갔었거든요. 그런 상담을 받으면서 테리가 왜 그런지에 대해서 좀 알고 싶어 했어요, 제가. 못 밝혔어요. 많이 먹어요 우리 아들. 싸늘하다. 협벽에 대해서 탁 쳤잖아요. 외부 자극에 대해서 얘가 민감하게 무서웠잖아요. 그게 당연히 이제 엄마한테 갔단 말이에요. 엄마하고 유대 관계가 상당히 좋았더라는 거예요. 옳지 저쪽 옳지 코 아이고 이뻐라 코 아이고 이뻐라 관심법을 하고 있는데 소리는 절대 내지 마시고 액션만 취해볼게요. 뭐야 기침도 안 했는데 이게 이제 테리는 엄마에 대한 기침이 공포가 아니라 무서운 게 아니라 트라우마죠. 강아지들은 잠을 잘 때요. 다 감각기관은 다 다치는데 청각만 열려요. 청각만. 엄마가 뭐 유대관계가 너무 좋고 엄마하고 같이 옆에서 잠을 잘 때 가장 안전하고 깊은 잠을 잘 수 있는 거예요. 근데 그 깊은 잠을 자고 있는 순간에 엄마가 기침을 딱 했는데 얘가 놀래버린 거죠. 근데 왜 그전에는 서울에 있을 때는 그때는 없다가 왜 여기 와서 그랬느냐. 장소가 있어. 환경이 바뀐 상태에서 어느 정도 긴장감은 있었겠죠. 트라우마가 있다라는 거는 그것이 암만 작은 거라도요 엄청난 스트레스거든요. 그렇기 때문에 서서히 기억을 바꿔줘야지만 이 트라우마를 극복할 수 있는 거예요. 네, 아빠 잡았어. 너. 그렇지. 여기서 이제 경험을 한 거예요. 그죠? 괜찮다라는 경험을 했고. 자, 얘한테 그냥 자연스럽게 그냥 얘가 있는데 그냥 꼼지락꼼지락 그냥 만져주기만 하는 거예요. 네? 오래됐는데 그러면은 야식아, 나오세요.
이렇게 돼요. 됐어 됐어. 너무 신기한데요? 이거 진짜? 희망이 보였다고 딱 생각이 들어요. 그래서 앞으로 꾸준히 저희가 이제 훈련도 하고 또 그러면 충분히 바뀔 수 있다고 저는 생각해요.